딱꼭질이라고 알고 있는 이 단어의 뜻이요, 다르게 쓰이는 경우가 있어요. 바로 우리가 생각지 못했던 어떤 힘든 점, 난관, 장애가 되는 부분을 말을 합니다. 그림을 그려보세요. 내가 호흡을 이렇게 정정하게 잘 쉬고 있는데 평상시처럼, 근데 갑자기 딱꼭질이 나면은 생각지 못했던 막 불편함, 힘든 거, 이런 게 떠오르지요? 그래서 hiccup이라는 말은 바로 그런 장애, 힘든 그런 그림을 갖고 있어요. Don't give up on your dream. Don't give up on your vision. 너가 갖고 있는 그런 꿈, 비전을 포기하지 마. Even if, 비록 뭐뭐일지라도, 여러분 하시죠? 앞으로 아직 못 열리니까 even if를 써서 even if you have hiccups, 어떤 장애물, 생각지도 못한 그런 불편함이 초래되더라도 along the way, 그 길을 쭉 가는 데 있어서